자연치유본가에서 말하는 자연치유란 인체가 본래 가지고 있는 자연치유력을 최대한 발휘하도록 돕는 것을 의미합니다. 이는 인위적인 약물이나 수술보다는 자연적인 방법을 통해 몸과 마음의 균형을 맞추고 건강을 회복하는 데 초점을 맞춥니다. 자연적인 방법 사용 약초 식이요법, 카이로프랙틱 마사지, 요가, 명상 등 자연에서 얻을 수 있는 방법들을 활용합니다. 몸과 마음의 균형, 신체적 건강뿐만 아니라 정신적, 정서적 건강도 중요하게 다룹니다. 예방 중심 질병의 치료보다 예방에 중점을 두어 건강을 유지하는 데 초점을 맞춥니다. 개별 맞춤형 접근, 각 개인의 체질과 상태에 맞춘 맞춤형 자연치유를 제공합니다. 자연치유본가는 이러한 원칙을 바탕으로 다양한 프로그램과 치유법을 제공하여 개인이 스스로 건강을 관리하고 치유할 수 있도록 돕고 있습니다.